గైస్ ఇక్కడ పార్కింగ్ కి సావాల్సి వస్తుంది మేము. ఎక్స్క్యూజ్ మీ గైస్, వి ఆర్ చేజింగ్ సన్సెట్ గైస్, చేజింగ్. అమ్మో గైస్, ఇడు చూడు పామ్ ఎలా వేసుకున్నాడు. యు ఆర్ సెల్లింగ్ దిస్? హౌ మచ్ ఇస్ దిస్? మంచి స్వాగ్ తో నడుస్తున్నాడు సొప్పుల సొప్పున వస్తుంది. హే గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ 26 Lifestyle. సో ఈరోజు మేము సీట్ బెల్ట్ వేసుకోవా? సీట్ బెల్ట్ ఇంపార్టెంట్, సేఫ్టీ. సో ఈరోజు మేము ఏం చేస్తున్నామో తెలుసా? వెనిస్ బీచ్కి వెళ్తున్నాం. మాకు ఇక్కడ నుంచి ఒక 50 minutes ఉంది మా ఇంటి దగ్గర నుంచి. సో ఈరోజు మేము వెనిస్ బీచ్కి వెళ్తున్నాం గైస్. అక్కడంతా ఎక్స్ప్లోర్ చేయడానికి. ఇంకోసారి చెప్తాను, రిమైండర్. ఈరోజు మీకు ఒక గుడ్ న్యూస్ చెప్తా. ఈరోజు ఏంటో తెలుసా? యాక్చువల్లీ ప్రాడాలో పాపప్ షో ఉంది. సో ఆ పాపప్ షోకి నేను వెళ్తున్నాను గైస్ ఇప్పుడు. యాక్చువల్లీ అది ఈరోజు 2 రోజులు పాపప్ షో ఉంది ప్రాడాది. సో నేను నిన్న వెళ్ళలే కాబట్టి ఈరోజు వెళ్తున్నా. ఈరోజు 6 వరకే ఉంది అది. మేము వెళ్ళే లోపల 4:30 అవుతుంది. సో వీఆర్ గోయింగ్ టు ప్రాడా పాపప్ షో ఫస్ట్. దానికి వెళ్తున్నాం గైస్. దాని తర్వాతే వేరే ప్లేసెస్కి వెళ్ళి ఎక్స్ప్లోర్ చేస్తున్నాం. ఇప్పటి వరకు నేను వెనిస్ బీచ్కి వెళ్ళలేదు, నాకు ఫస్ట్ టైం ఇది వెళ్ళటం. సో అక్కడ ఏమేమి ఉంటాయి చూద్దాం. అక్కడ ఏమేమి ఉంటాయో నాకు తెలీదు. సో ఐఎమ్ ఎక్సైటెడ్ టు సీ అండ్ లెట్స్ గో. ఈ ఎండలో నించోవాలి. అక్కడ లోపల వెళ్ళింది. నేను ఆల్రెడీ ఇప్పుడే సైన్ ఇన్ అయ్యా. వాళ్ళు సైన్ ఇన్ చేయించారు. ద లైన్ ఇస్ టూ షార్ట్ అని చెప్పారు. పర్లేదు అన్నారు. ఫాస్ట్గానే వెళ్ళిపోవచ్చు. సో లోపలికి వెళ్ళిన తర్వాత ఏదో ఫ్రీ కిట్ ఏదో ఇస్తారంట అండ్ సమ్ మేకప్ రిమూవర్ ఏదో ఇస్తా అన్నారు. సో లెట్స్ సీ ఏమి ఇస్తారు. అండ్ ఐఎమ్ రియలీ ఎక్సైటెడ్. పాపప్ షో అంటే లాస్ట్ టైం నేను కైలీ జెన్నర్ పాపప్ షోకి వెళ్ళాను. అక్కడ నాకు వాళ్ళు ఫ్రీగా వాటర్ బాటిల్, ఇంకా మస్కారా, ఇంకా సమ్ లిప్స్టిక్ ఏదో ఇచ్చారు గైస్ నాకు. సో ఇప్పుడు నేను ప్రాడా దానికి వెళ్తున్నాను. ఐఎమ్ రియలీ ఎక్సైటెడ్ అండ్ నాకు చాలా ఇష్టము. సో లెట్స్ సీ నేను ఏమైనా కొనగలుగుతానా, లేకపోతే అక్కడ వాళ్ళు ఏమన్నా నాకు ఫ్రీగా ఇస్తారా, లేకపోతే అసలు ఫస్ట్ చూద్దాం. ఇట్స్ నేను మీకు కూడా చూపిస్తాను. ప్రస్తుతానికైతే ఇక్కడ కొద్దిగా లైన్ ఉంది అండ్ వీ షుడ్ వెయిట్. ప్రాడా పాపప్ షో చూడండి. No, you have to buy from Prada. Hi. So I want to take some pictures. Yeah, sure. Try the product when it's more available. There's some here and also other side. Okay. Yeah. Guys, అవి ట్రై చేయొచ్చంట. సో లెట్స్ ట్రై. బాగుంది గైస్. పింక్ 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 గా అందరు ఫొటోస్ దిగుతున్నారు అక్కడ. సో నేను దిగను బికాజ్ ఐ డోంట్ వాంట్ టు. మనకి ఏసీ వాళ్ళు చూపిస్తారు. సో ఒకసారి వేయించుకుందాం వాళ్ళ చేత, ఎట్లా వేస్తారో చూద్దాం. గైస్ ఫస్ట్ టైం నేను ఇలా పాపప్ షోకి రావటం అండ్ ఇట్స్ రియలీ నైస్. ఇది మేబీ చిన్నది అయి ఉండొచ్చు, ఇంకా పెద్ద పెద్దవి ఉంటాయి అనుకుంటా. సో ఫస్ట్ ఇది బ్లష్ అనుకుంటా. ఇది బ్లష్ ట్రై చేద్దాం. కెన్ ఐ ట్రై దిస్? Yes. No. It's really great. Okay. So like super cool, easy. Peach. Okay. I'll do the peach. I'm really excited to take that free. ఫ్రీగా ఇస్తున్నారు. అండ్ ఇక్కడ బ్లషెస్ ఉన్నాయి చూడండి. ఇవన్నీ ఇదంతా నాకు తెలిసి బ్లష్ గురించి అనుకుంటా ఈ పాపప్ షో అంతా, ఎందుకంటే అవన్నీ బ్లషెసే ఉన్నాయి అక్కడ. గైస్ ఇప్పుడే పాపప్ షో అయిపోయింది. పాపప్ షోలో నాకు ఏమి ఇచ్చారు తెలుసా? ఇవి 2 ఇచ్చారు కదా, దాంట్లో ఏమేమి ఉన్నాయో చూపిస్తా. ఏమి లేవు గైస్, జస్ట్ చూపిస్తున్నా. సి రిమూవర్ ప్యాడ్స్, మేకప్ రిమూవర్ ప్యాడ్స్. అండ్ ఇది యాక్చువల్లీ ఇక్కడ ఇలాంటివి నాకు 2 ఇచ్చారు గైస్. 2 ఇట్స్ ఓకే, బెస్టే. నాకు ఇలాంటి పాపప్ షోస్కి వెళ్ళడం నాకు చాలా ఇష్టం. ఇక్కడ తెల్లోళ్ళు ఉంటారు కదా, వాళ్ళు చాలామంది ఇన్ఫ్లుయెన్సర్స్ వచ్చి అక్కడ ఫొటోస్ అవన్నీ దిగుతున్నారు. నాకు ఎందుకు దిగాలనిపించలేదు, అందుకే దిగలేదు. సో ఇవి ఒకటి, ఇది ఇంకోటి, తనకొకటి నాకు ఒకటి ఇచ్చారు. అండ్ వీఆర్ గోయింగ్ టు ఏం బీచ్? వెనిస్ బీచ్కి వెళ్తున్నాం ఇప్పుడు.
సో లెట్స్ ఎక్స్ప్లోర్ వెనిస్ బీచ్. ఇక్కడ పార్కింగ్ కి సావాల్సి వస్తుంది మేము. ఎక్స్క్యూజ్ మీ, hi, can I know how much is the parking price? 2 hours is 35 and all day is 40 అంట. Okay, thank you. థ్యాంక్ యూ, విల్ బి బ్యాక్. అది ఆస్తులు అమ్ముకోవటమే వీళ్ళు చెప్పే పార్కింగ్కి. గాయస్ టార్చర్ గాయస్. ఇక్కడ మనకి పార్కింగ్ దొరకాలంటే లొకేషన్కి రావటానికి ప్రాబ్లం కాదు, పార్కింగ్ దొరకటమే ఈజ్ ద ప్రాబ్లం, మెయిన్ ప్రాబ్లం. ఆడేడో ఊరు చివరి పెడితే ఇదంతా నడుచుకుంటూ పోవాలి నానా. రాత్రి పూట్ల చలి పుట్టిద్ది, చలి. దేకోనా నా ముక్కులో దేకోనా. గాయస్ ఇదంతా పార్కింగ్ మీరు చూస్తున్నారు కదా, ఇదంతా $9 పార్కింగ్. ఇందాక వాళ్ళు చెప్పారు కదా 1 hourకి 25, సుత్తి 35 అని. ఇది అఫీషియల్ పార్కింగ్. రోజంతా పార్క్ చేసుకుంటే $9 గైస్, ఇట్స్ వర్త్ ఇట్. అండ్ ఇప్పుడు మేము ఎలాగో తిండిపోతుంది కదా, అందుకే విల్ గో టు దిస్ స్టోర్ విచ్ ఇస్ కాల్డ్ ద ఐస్ క్రీమ్ స్టోర్. ఈ వేడి వెదర్లో చల్ల ఐస్ క్రీమ్ తింటే సమ్మగా ఉంటుంది కదా, సమ్మగా. అందుకని లెట్స్ గో ఫర్ ఐస్ క్రీమ్. హాట్ డాగ్ తింటావు నాన్న? అది నువ్వు తింటావేమో అని, ఎందుకంటే క్రూజ్లో తిన్నాడు గైస్ హాట్ డాగ్. నువ్వు తిన్నావు, అది చికెన్ అని సొల్లు చెప్పాడు నాకు. చూడండి 2 ఐస్ క్రీమ్ స్కూప్లు వేసి నేను క్యారమెల్ సండే అడిగాను, క్యారమెల్ సాస్ వేసేసి. యా అక్కడ చూడండి క్యారమెల్ సండే ఎంత ఉందో మీకు అక్కడ కనిపిస్తుంది కదా, క్యారమెల్ సండే అని. ఇక్కడ చూడండి రియాలిటీ ఇది. కింద క్యారమెల్ సాస్ వేసి 2 స్కూప్లు ఐస్ క్రీమ్. 2 స్కూపులు కూడా కాదు, అది 1.5. ఒక్కలేదు హాఫ్. స్కామ్ గైస్. అదైతే $10 $9 అది వే స్కామ్. బ్యాగ్స్ తీసుకో. ఏంది తీసుకో, తినబుద్ధి కూడా అట్లా. ఇదైనా కోటీలో ఉన్నట్టుంది షాపులన్నీ. ఇవన్నీ మెక్సికన్ కాలే గైస్, ఇవన్నీ చూడండి. ఇదంతా 1 mile ఉందంట, 1 mile నడవాలంట. వెళ్ళే కొంత వస్తూ ఉంటాయి అంట ఇవన్నీ. సన్ గ్లాసెస్ మర్చిపోయా, సన్ గ్లాసెస్ మర్చిపోయా. అవసరమైనప్పుడు తెచ్చుకోను, అక్కర్లేదన్నప్పుడు తెచ్చుకుంటా. బ్యాడ్ లక్. స్వీట్స్ తినకూడదు అనుకుంటా గైస్, స్వీట్స్ తింటా. నో షుగర్ డైట్ చేద్దాం అనుకుంటా, అయినా చేస్తా. మసిల్ బీచ్ వెనిస్. ఇక్కడ కండలు పెంచే వాళ్ళు ఉంటారా? అవి ఉన్నాయి కదా ఆల్రెడీ అక్కడ. వెళ్దామా? చలో. అమ్మా నాన్న ఏంటి తింటకేసుకుంది? Try it. No, చచ్చిపోతుంది నా చేయబోతే. Try again. No try. Do it again. No, harder. తగులుతుంది. Try it again. No. Guys, ఇది చూడండి ఆయన బాడీ బిల్డర్స్ ఇల్లంతా. గైస్ ఇక్కడ చూడండి, ఇంకా అనిపిస్తుందా? బాడీ బిల్డర్స్ ఫ్రీ ట్రైనింగ్ అంట అందరికి ఇక్కడ. జిమ్లోకి వెళ్ళాలంటే $10 అంట గాయస్. డే పాస్ $10 అంట. 7 days రావాలంటే 50. ఇయర్లీ మెంబర్షిప్ 200. ఇక్కడ ఎందుకు చేయాలి జిమ్? ఆ బైక్ చూసారా, సైకిల్ హల్కాడు కాదు కదా. వావ్, జిమ్ బాయ్. ఇదంతా ఇంకొక లైక్ ఎవరైనా టూరిస్ట్ వాళ్ళు వచ్చినప్పుడు ఇవన్నీ తీసుకుంటా ఉంటారు. నాకు ఇంకో సండే కావాలి. సండే రోజు సండే తినిపోతే ఎలా గైస్ చెప్పండి? మండే రోజు తినమంటారా? కాదు కదా, సండే రోజు సండేనే తిన. అండ్ ఈ ఎండలో చల్ల ఐస్ క్రీమ్ తింటే గైస్. ఇటు చూడు పాము ఎలా వేసుకున్నాడు. థ్యాంక్ యూ. వామో చూడండి, నేను వెళ్ళను. వామో నేను కిలోమీటర్ దూరం అంట పాములు చూస్తే. భయం గైస్.
భయము నాకు కిలోమీటర్ దూరం ఉండాలనిపిస్తుంది పాము ఇటు సైడ్ బాగుందానా సైడ్ బాగుంది Oh, it's hard, సైడ్ ఎక్స్ప్లోర్ ఏ చూడు Puppies. చిన్ని చిన్ని పప్పీస్ గైస్ పప్పీస్ చూడు నానా చూడు Hmm. Can I catch that? Yes, you can. Which one? That one, yeah. This one? Yeah. La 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 chinada. You're selling these? How much is this? That one's 800. These ones are 100, and that one's 300. Oh, 800? Which breed is this? A Maltese poodle, Maltipoo. Oh, okay. Hello. You should no, you should not bite. No. గాయస్ నాకు అదేమో కొనుక్కోవాలని ఉంది కానీ మళ్ళీ ఏడవలేను గైస్ ఆల్రెడీ లియో చనిపోయిన తర్వాత ఐఎమ్ డన్ విత్ డాగ్స్ సో దాన్ని నేను రీప్లేస్ చేయకూడదు అనుకుంటున్నాను దాని ప్లేస్ని నేను ఎవరితో రీప్లేస్ చేయకూడదు అనుకుంటున్నా సో అందుకని చెప్పి నేను కొనుక్కోవట్లా ఇట్స్ నాట్ అబౌట్ ద మనీ బట్ దాని తర్వాత మెయింటెనెన్స్ దానికి ఏమైనా అయితే మనం మళ్ళీ బాధపడి ఏడవలసి వస్తుంది సో లియో చనిపోయినప్పుడే నేను అసలు 2 months అసలు నేను మనుషులు ఏడుస్తూనే ఉన్నా సో ఐ డోంట్ వాంట్ దట్ పెయిన్ అగైన్ సో అన్ని బజార్లు ఉన్నట్టున్నారు బజార్ $5 massage. Guys, ఒక లయన్ ఇంకో లయన్ ని పట్టుకుంది guys. Let me. లేదు ఒకసారి చూడు ఇటు నువ్వు చెప్పి నీకేనా వస్తుంది చూడు నవ్వుతున్నాడు అక్కడ ఎస్ ప్లీజ్ గైస్ ఇండియాలో తాగిన ఫీలింగ్ వస్తుంది ఎండాకాలం ఇండియాలో నాన్న మేము బాటిల్స్ తెచ్చుకొని తాగేటోళ్ళం చెరుకు రసం మాకు అక్కడ బాటిల్ ₹30 గైస్ ఇండియాలో మళ్ళీ ఇక్కడ వీళ్ళు ట్రయల్ కి ఇస్తున్నారు చూద్దాం కెన్ యు గివ్ ఫర్ హిమ్ బాగున్నాయి మంచిగున్నాయి Have a good one. You too. Thank you guys. Thank you. సగం ఐసే వేసింది గైస్ మనం చెప్పపోయిందంటే మొత్తం ఐసే ఉండేది అట్లా మనం చెప్పాలా యాక్చువల్లీ ఐస్ వేయమని ఐస్ వద్దని చెప్పి లేకపోతే వీళ్ళు మోసం చేస్తారు మా అమాయకులు చేసి పిచ్చోళ్ళని చేసి ఆడుకుంటారు సరే ఆల్రెడీ బాగున్నాయి చెప్పాగా రివ్యూ గైస్ అక్కడ ఏదో జరుగుతుంది గైస్ ఏం జరుగుతుంది అక్కడ జనాలు అందరూ ఉన్నారు మనకు తెలియదు అక్కడ ఏం జరుగుతుందో బట్ జరుగుతుంది అక్కడ లెట్స్ గో అండ్ సీ వాట్స్ హ్యాపెనింగ్ దేర్ చూద్దాం పదండి భలే ఉంది మంచి స్వాగ్ తో నడుస్తున్నాడు ఆడ ఎలా లేపుతాడు అది చూడ బ్యాలెన్స్ క్రేజీ స్వాగ్ ఉంది గైస్ వాళ్ళంతా మంచి స్వాగ్ తో వెళ్తున్నారు కదా ఎంత బాగుందో ఏంటంటే ఇప్పుడు మనకి ఏంటది ముందుకు రా పడతావు కావాలని మంచి స్వాగ్ తో నడుస్తున్నారు గైస్ వాళ్ళు గుడ్ మనకేమీ రావు కదా మనం అవి చూసి ఆనందించాలి అంతే అవి మనం చెయ్యాలని అనుకోకూడదు అది పొరపాటున అలా అనుకోవటం తప్పు దా To my love pack, I'm coming back cause I love off the dance back. Your ex-man's a love brat, talks about trap that he don't get cash. Go tell that, see you love that. Cause I just came to relax one time. They be saying young nigga and you act so fine. She be sweating minutes back short time. I told her slow down, baby take your time. She done spread it for them.
be successful at the Handmade soaps. buy from you. Yeah, because a couple days. Spread the word. It's really good stuff. Oh, it's really good I've been stuff. buying it for years. Thank you. Yeah. You know, How much is the soap? 11? $11. That's 11. Uh-huh. it's a green spot. So, oh, there's that. We'll be right back. Thank you. $11 anta. Oh my god. Hey, dream catcher. So, Hi. How much is it? 20. 20? Yeah. Oh, okay. Dream catcher. Feathers bond. Thank you. అది ఇవన్నీ డిమాండ్ గైస్, డిమాండ్ అంటే ఇక్కడ వచ్చిన వాళ్ళు చచ్చినట్టు కొంటారనో లేకపోతే ఎందుకో కానీ అంతంత రేట్ పెట్టి వస్తారు. తెలుసా? ఏంటో తెలుసా? సిల్వర్ డోరింగ్. Can I try? Can I try that? గైస్ ఇక్కడ టూ ఎక్స్పెన్సివ్ గైస్. ఏం కొనాలన్నా కానీ అన్ని డబల్ ప్రైస్. ఏం కొందామన్నా కానీ మనసు ఒప్పట్లా. ఏం చేస్తాం? ఈ ఫ్రూట్ కప్ అడుగు ఎంతో. హౌ మచ్ ఇస్ ద ఫ్రూట్ కప్? I got it for 5 or this for $8? $8 and $5? Yeah. ఓకే, కూల్, థ్యాంక్ యూ. అట్లుంటాయి. $5కి ఇక్కడ చాలా ఫ్రూట్స్ వస్తాయి వాల్మార్ట్లో. తెచ్చుకొని కొనుక్కుంది. కానీ ఇట్లాంటి ప్లేసెస్కి వచ్చినప్పుడు ఇంకా తప్పదు, తింటారు జనాలు. ఇన్ఫాక్ట్ నేను తింటా, అది వేరే విషయం అనుకోండి. సన్సెట్ ఎన్నింటికి ఉందో చూద్దాం ఈరోజు. సన్సెట్కి 7:12 ఉంది గైస్ ఈరోజు. 7:12 PM సన్సెట్ ఈరోజు. ఓ ఇది మెహందీ, మెహందీ మెహందీ బోల్తే మెహందీ. ఇక్కడ డిజైన్స్ ఉన్నాయి చూడండి. ఆర్ట్ ఇప్పుడు వేస్తారా మనకిది? చిన్నప్పుడు నా బర్త్డేకి నేను మెహందీ పెట్టించుకునేదాన్ని గైస్. మా అమ్మ పెట్టుకొని సాగొట్టాడు. కానీ ఇక్కడికి వచ్చేసిన తర్వాత ఏం లేదు. సారీ, ఇక్కడ చూడండి. నో ఫోటో అంట గైస్. చూడండి రాళ్ళు, భలే ఉంది. ఏనుగు బొమ్మ, చిన్ని ఏనుగు బొమ్మ. ఇక్కడేదో జరుగుతుంది, ఇక్కడేదో డ్రమ్స్ వాయిస్తున్నారు, చూద్దాం. చూసారా భలే ఉన్నాయి పైనాపిల్స్. ఈ పిక్తే పైనాపిల్ వస్తుందా? భలే ఉన్నాయి కదా పైనాపిల్ లాగా. భలే ఉంది నాన్న. 65 cute. సోకుల రాణి, సోకుల స్వప్న సుందరి. ఇంకా మనం ఎంత చూసుకుంటూ వెళ్ళినా సరే ఇక్కడ ఏం లేదు. ఎందుకంటే ఇక్కడ అన్నీ కొనుక్కుండే ఉన్నాయి. యాక్చువల్లీ ఇప్పుడు బైక్ రెంటల్ తీసుకుందామంటే అది ఆల్రెడీ క్లోజ్డ్ అంట. సో నచ్చినట్టు వీ హ్యావ్ టు గో. ఎంత వచ్చామో ముందుకి అంత వెనక్కి నడుచుకొని వెళ్ళాలి. బికాస్ కార్ పార్కింగ్ అక్కడ ఉంది. అండ్ ఇప్పుడు సన్సెట్ చూసేసి ఇంకా వెళ్ళిపోతాం. పోయే కొంత షాప్స్ ఉంటానే ఉన్నాయి, ఇంకా మన ఓపిక. Golpita muy buena y tu mirada rompe la cadena. En esta noche muy te mentirosa, tú me pides que me haga que algo tenés muchas cosas. Para decir que no soy curandero, pero tengo medicina para ponerte caliente. పెట్టు కింద పెట్టు. గైస్ అదంతా దేంతనో అది గేర్స్ తో తయారు చేశారంట. అదే మిగిలిపోయిన పార్ట్స్ ఉంటాయి కదా, నట్స్ బోల్ట్స్ ఇవన్నీ
ఆర్ట్ తయారు చేశారు అవి. గ్రేట్ గైస్, గ్రేట్. Yeah, he kind of does the cake. You like this one? Yeah. The Grateful Dead one? Yeah. She wants to try it. Let go. Let go. Now put your hair up. Like hold it up. Good. How much is it? $50 అంట. That's fine. Yeah. It's good. Two different ways. Guys, మేము డెడ్ ఎండ్కి వచ్చేసాం. కనిపిస్తుందా వెనకాల? కనిపిస్తుంది కదా. సో ఈ బీచ్కి ఇక్కడ వరకే ఇంకా. సో వీ హ్యావ్ టు గో, ఇంకా ముందుకు పోవాలి. అంటే ఇప్పుడు ఎక్కడి నుంచి నడుచుకొచ్చామో మనం అక్కడి నుంచి వెళ్ళాలి మళ్ళీ ఈ స్పేస్ అంతా. సో ఇప్పుడు నేను ఇందాక చెప్పినట్టు మాకు ఆల్రెడీ 7 o'clockకి 7:12కి మాకు సన్సెట్ ఉంది. ఆ సన్సెట్ చూసేసి అప్పుడు వెళ్దాం. గైస్, నేను ఇప్పుడు పామ్ రీడింగ్ చేయించుకుంటున్నాను. సో పామ్ రీడింగ్, సో ఇక్కడ ఒక పామ్ రీడింగ్ $30 అంట, 2 $35 అంట. సో పామ్ రీడింగ్ ప్లస్ ఫేస్ వచ్చేసి $45 అంట. సో ఇప్పుడు నేను So there is no recording the reading, is that okay? No. This is just for the beginning. Once you start, I'll off it. I'll turn it off. Yeah. Yeah, so I'm gonna start the reading now. If you just want to take a video. గైస్, నేను ఇప్పుడు జాతకం చెప్పించుకున్నా గైస్. $20 పెట్టి ఒక చెయ్యి చదివించుకున్నాను, జాతకం చెప్పించుకున్నా. సో ఐ డోంట్ వాంట్ టు టెల్ ద హోల్ స్టోరీ. సో నా జాతకం మీ అందరికి ఎందుకు. సో నేను రఫ్గా చెప్తాను. మా ఉన్నయ్య అయితే చెప్పింది కదా. ఉన్నయ్య చెప్పింది. యాక్చువల్లీ నన్ను క్వశ్చన్స్ అడిగిద్దేమో అనుకున్నాను. యాక్చువల్లీ ఇండియాలో ఎట్లా చేస్తారు కదా ఏదో శాస్త్రాలు అన్ని, మన దగ్గర క్వశ్చన్స్ అడిగి అయ్యా మనకి చెప్తారు కదా. ఏమేం చేయలే, జస్ట్ నా రైట్ హ్యాండ్ చూసింది. నా రైట్ హ్యాండ్ చూసి జాతకం చెప్పింది. షీ సెడ్ అన్నీ కరెక్టే. ఆమె చెప్పినవి అన్నీ కరెక్టే అనిపించింది నాకు. ఎందుకంటే ఐఎమ్ ఫేసింగ్ ద సేమ్ థింగ్ కాబట్టి. చూద్దాం ఆమె చెప్పినవి ఎంతవరకు నిజాలు అవుతాయో చూద్దాం. బట్ ఆమె చెప్పినవి అయితే కరెక్టే. అబౌట్ యూ ఏంది? హీఈస్ ఎ గుడ్ కమ్యూనికేటర్ అంట. నేనేమో ఐ డోంట్ కమ్యూనికేట్ అంట. ఐ డోంట్ కమ్యూనికేట్ అండ్ ఐ హోల్డ్ థింగ్స్. నేను మనుషులు దాచేసుకుంటా, బయటకు చెప్పనంట. ఆడేమో చెప్తాడంట తను. అది గాయస్, నేను ఒక మొక్క చెప్తాను అంతే. దీని మించి నేను చెప్పట. పేషెన్స్, తనతో ఎక్కువ పేషెన్స్గా ఉండాలంట. పేషెన్స్ అంటే మరి నాతో ఎవరు ఉంటారు పేషెన్స్గా? అది చెప్పు అంటే ఏముందో తెలుసా, ఆ అబ్బాయిని నేను చదవలేదు ఫేస్, అందుకని నేను చెప్పను. అంటే ఏంటి, ఇప్పుడు డబ్బులు ఇస్తే మళ్ళీ చెప్పిద్ది అది. దట్స్ ఓకే గాయస్, నువ్వు నాతో కూడా పేషెన్స్గా ఉండాలి. ఓకే, అండ్ ఇప్పుడు మనం సన్సెట్ చూస్తున్నాం. సన్సెట్ గైస్, వీఆర్ చేజింగ్ సన్సెట్ గైస్, లిటరలీ చేజింగ్. ఎంత చాలా ఇస్తుందో బీచ్ దగ్గర. అయినా సరే నీళ్ళ దగ్గరికి వెళ్దాం అంటున్నాడు. నానా కష్టం నాన్న నీళ్ళ దగ్గరికి. గైస్, దట్స్ అ బ్యూటిఫుల్ సన్సెట్. నాకు చాలా బాగా నచ్చింది సన్సెట్. అక్కడ మధ్యలో సేల్స్ వెళ్తా ఉండి పర్ఫెక్ట్ షాట్. అదైతే చాలా బాగుంది. నాకు ఆ సన్సెట్ చూసినప్పుడల్లా కొన్ని ఆరెంజ్ సాంగ్స్ గుర్తొస్తాయి గైస్. అది Should I roleplay now? Yo, nice outfit. Thank you. How are you doing? I think I have a front line, but Crazy. బాగుంది కదా, నాకు నచ్చింది గైస్, బాగుంది. ఇవన్నీ మా ఇంటి దగ్గర చిన్నప్పుడు సైకిల్కి టైర్లకి లైటింగ్ పెట్టుకొని వెళ్ళేవాళ్ళు. క్రేజీ ఉండేది నైట్ టైం అవి హైలైట్ అవ్వడానికి. అప్పుడు చప్రి అనుకునే వాళ్ళని చూసి. కానీ ఇప్పుడు వీళ్ళు పెట్టుకుందంటే అవి బాగున్నాయి అంటున్నాను చూడండి. అది గ్రోన్ అప్ గైస్. ఇప్పుడు నేను నా ఫేవరెట్ ప్లేస్కి వచ్చాను. ఏంటి అంటే దుబాయ్ క్రెప్ తినడానికి వచ్చా. నాకు దుబాయ్ క్రెప్ అంటే చాలా ఇష్టం.
సో ఇప్పుడు నేను ఈరోజు దుబాయ్కి రేపు తిందామని ఫిక్స్ అయ్యి అక్కడికి వచ్చాను. నేను మీకు చూపిస్తా. లవ్ లవ్ లవ్. ఉంది దోశ. దాని మీద ఇప్పుడు చాక్లెట్, పిస్తాషియో, ఫ్రూట్స్ వేస్తే నేను సగం లావ్ అయ్యేది తినే లావ్ అవుతా ఉంటా. తినే లావ్ అవుతా ఉంటా గైస్. అయినా తింటాం ఆపుతాను అంటే లేదు, ఆపను. వారానికి ఒకటైనా తింటా. వారానికి ఒకటి ఈజ్ ఫైన్, బికాజ్ రోజు తినక్కర్లేదు. వారానికి ఒకటి ఈజ్ ఫైన్. ఇప్పుడు అది ఇస్తే మనస్ఫూర్తిగా ఎంత తినబుద్ధి అవుతుంది అంటే గైస్ ఇక్కండి. దిస్ ఈజ్ లవ్, దిస్ ఈజ్ లవ్. ఎక్కువ అబ్బబ్బా. దేవుడి దిగి వచ్చిన ఫీలింగ్ వస్తుంది గైస్. సో గైస్ మేము ఇప్పుడు ఇంటికి వచ్చేసాం ఆల్రెడీ అండ్ వీఆర్ డన్ ఫర్ ద డే. అంతే, వెనిస్ బీచ్ అంతవరకే. నేను చూడలేదు, నాకు ఫస్ట్ టైం ఇది. సో మీతో పాటు నేను చూసాను అండ్ నాకైతే కొద్దిగా లైవ్లీ ప్లేస్, కొద్దిగా హ్యాపీనింగ్గా ఉంది అండ్ నాకు నచ్చింది గైస్. ఓకే, అండ్ ఈ వ్లాగ్ మీకు నచ్చితే డూ షేర్, subscribe to my channel and share it to your friends and family members. Please do subscribe. చాలా మంది సబ్స్క్రైబ్ చేసుకోండి and hope you like this video and stay tuned for upcoming vlogs. Bye, see you guys.